যেটা করছিলাম, চিনিয়ে পুষবো নি। আরো যদি কিছু মানুষ অইতো, তে চিনিয়ে টান মারিল নি। আল্লাহ, শুক্রিয়া স্বরূপ রে বা, আমি শিন্নি করছি রে বা মাবুদ। আমার ফুড়ির সংসারটা সুখী করিও রে বা মাবুদ। কটাই ভাই, কই থাকি আও? গেছলাম পাগলা শাহর মাজারো, বুঝছো নি? 500 টেকার গরম শিন্নি মানত আছিল, অউ আদায় করিয়া আইলাম। কুন নিয়তে শিন্নি দিয়া আইলায় বা? আমারে দেখি কইলায় না। হায় রে হায়, আস্তা জীবনকুর মিস্টার বেবার্থ রইলায় তুমি, বুঝছো নি? আমি যে সময় নিয়ত করছিলাম, ই নিয়তর মাঝে তুমারে লইয়া যাইমু, ইখান আছিল না, এরলাগি তুমারে কইলাম না। বেজার অইছো নি? যাও রে বা কটাই ভাই, নান্দি বিন্দি মাত, শিন্নি যেছাইও খাইতো পারে, আচ্ছা ইতা বাদ দেও, কিতার শিন্নি দিয়া আইলায় তে মুকামো? না, নিয়ত করছিলাম অখানতা, আমার ফুড়িগুর বিয়া যদি বালায় বালায় অইযায়, তে পাগলা শাহর মাজারো 500টা টেকার শিন্নি দিমু। অউ যে নিয়ত করছিলাম, অউ আদায় করিয়া আইলাম, বেজার অইছো নি? ও আচ্ছা, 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 এক পাগলরে বন্ধ করাত গিয়া আরক পাগলরে ঘুষ খাওয়াইয়া আইছো, নায় নি? মন্তাজ আলী, আদব কায়দা ঠিক করি মাত, কিতা কইতে চাইরে? না, অখানউ কইতাম চাইরাম নানি, পাগলা বাবার মাজারো শিন্নি দিতে দিতে নানি, আসল পাগলর গেছে খবর গেছে গি, মনাইনু বিকালর ফ্লাইটে আইয়র দেশো। তোর ফুয়া আইয়া কিতা এখন এমলা করতো নি? ফুড়ি তো জামাইর ঘরো। তুমি তো আছো এখনো জগৎ সংসারো। তো কিতা করবো? তোর ফুয়া আইয়া কিতা আমারে মারবো নি? বেজার অইছত নি? তুমি তো জানো কটাই ভাই, মনাই যদিও আমার ফুয়া অইলে নিয়ন্ত্রণ করার মতো নানি আল্লাহ ছাড়া আর কেউ নাই। আর একজনউ আছিল নানি, অউ অইলো গি তুমার ফুড়ি সীমা। মন্তাজ আলী, তুইও বলিস না, আমি কটাই মিয়া, সাবেক পুরানা গুন্ডা, বুঝছত নি? তোর ফুয়ার লাগি আমি কটাই মিয়া একলাউ 100, বেজার অইছত নি? কটাই ভাই, বেইমান যতউ শক্তিশালী অউক, অইলে এখান জিনিস জানিয়া রাখো, তার পরাজয় নিশ্চিত। বেইমান? এই, কারে বেইমান কইলে তুই? আমি তো আশপাশ কেউরে দেখি না, এ? বেজার অইছত নি? তুমি বেইমান, কেনে? তুমার ফুড়ি সীমার লগে কিতা আমার মনাইর নানি বিয়া ঠিকঠাক আছিল না? একবারে আংটি উংটি পরাইয়া তুমি অউ বেইমানিটা কিলা করলায়? ছি, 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 ছি। হুন মন্তাজ আলী, তোর ফুয়ার পাগলামির কারণে বিয়া দেওয়াত আমি রাজি আছলাম, আর নাইলে তোর ফুয়া যে বেয়াদব, ই বেয়াদবর গেছে বিয়া দেওয়ার কুনু ইচ্ছাউ আমার আছিল না। বেজার অইছো নি? তে অখন সামালিও তুমার বেয়াদবরে, বিকালে বাড়িত আইলে তুমার দুর্দশা কিতা অইবো আমি কুন্তাউ বুঝরাম না রে ভাই, বাদে আবার আমারে দুষিও না। মন্তাজ আলী, মন্তাজ আলী, মন্তাজ আলী, তুই কিতা আমারে হুমকি দিরে নি? এ রে হুন, তুইও জানিয়া রাখিস, আমার দামান মইনুদ্দিন ward commissioner, বেজার অইছো নি? কটাই ভাই, তুমি কিন্তু খুব বালা করি জানো, আমার ফুয়া মনাইয়ে ইতা কিন্তু নানি কম ডরায়, রেডি থাকিও। এই, অনো খাড়া, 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 মন্তাজ আলী, তুই মনে কয় আমারে হুমকি দিলাইরে না কিতা? কটাই ভাই, আমার ফুয়ার 4 বছরর প্রেম, আংটি ফিন্দাইল কইন্যার বিয়া অইগেছে হুনিয়া, ফুয়া দেশো আর কিতা অইবো বাদ বাকি আল্লায়উ জানইন, পাগল উছলিবো আইয়া আর কিতা। কিতা, কিতা? মনো করস নি তোর ফুয়ায় আমার গাত আইয়া আত তুলি দিবো? বেজার অইছত নি? তুমারে মারবো না তুমার ফুড়ির দামানরে মারবো না আমারে মারবো, কুন্তাউ কওয়া যার না। অইলে কটাই ভাই, আল্লাহ আল্লাহ করো, কামটা ভুল করছো কটাই ভাই। এই, কিতা? মারবো নাকি? এই, বেজার অইছো নি? কিতা কইলে? না, বিষয়টা আমার ফুড়ির দামান মইনুদ্দিনরে জানানি লাগবো। হ্যালো। কিতা ব্যাপার? কিন্তু এই মন খারাপ করি বইলা এখানে? না, না, মন খারাপ না। অউ এমনে বলি, ভালা লাগে না। ও, তো যাও, ঘরো যাও, কিন্তু এখানে। ঘরো, অত সময় ঘরো আছলাম, একটু বাইরে আইছি। আইছো নি বাইরে থাকি? ওই, বাইরে গেছি। কাম শেষ নি? কাম কিছু শেষ অইছে, কিছু রইছে। আচ্ছা, আমি একটা জিনিস বুঝলাম না। আমি আইয়া প্রায় দিন দেখি অনো তুমি বই রইছো মন খারাপ করি। বিষয়টা কিতা কও চাইন? কই, কিচ্ছু নায় তো। সকালে কিচ্ছু খাইয়া গেছইন না বারাইয়া। আর অউ আপনার অপেক্ষাও কররাম বইয়া বইয়া। আমার অপেক্ষা কররায়? কিচ্ছু খাইয়া গেছি না করি, মনো কষ্ট লাগে। অত প্রেম দেখাইও না আমার লগে, বুঝছো নি? প্রেম একটু কমাইয়া দেখাও। আমি যেবলা বাড়ি থাকি বারইয়া যাই, এরপরে যে তুমি অন্যমনস্ক থাকো, ইখান আমি বালা করি মইনুদ্দিনে আড়ে আড়ে টের পাই। তুমার সমস্যাটা কুন জাগাত অখান কও, আমারে কিচ্ছু কইতায় নি। লুকাইও না, লুকাইও না, কিচ্ছু কইলে কইলাও। আপনে ইতা কিতা কইরা? আমি আপনার টেনশন করি, আপনার চিন্তা করি, আর আপনে আমারে ইতা উল্টা পাল্টা আমার কথা তুমি বুঝরায় না, গুড়ির দড়ি মনে টান মারিচ্ছি, না নি? তুমারে তো প্রায় সময় দেখি আমি, যেবলা আমার আশপাশে থাকো বা আমি একটু বাড়ি থাকি আইয়া দেখি তুমি অন্যমনস্ক, অন্যমনস্ক। কিতা এমন টেনশন করো, কও চাইন? না, না, আপনে ভুল বুঝরা। আমি অন্য কুনু চিন্তা করি না, অত সংসার লইয়াউ চিন্তা করি। এখন যাইয়া মাতাইলাম দুইবার তিনবার, হ্যালো, হ্যালো, তিনবার কুন সময় তো তুমার ধিয়ান ভাঙ্গিলো, কুন ধিয়ান আছলায়? আপনারে কইরাম তো, আমি আপনার চিন্তাও করি, আর কিতা চিন্তা করমু? সকালে যে চা খাইয়া গেছইন, আর কিচ্ছু খাইলা না তো, অউ চিন্তা কররাম। আচ্ছা, কিছু খাইছইন নি? খাইবার লাগি কিছু দিতাম নি? পানি খাইবা নি? অত খানি খানি করিও না, বুঝছো নি? আমি অইলাম একজন জনপ্রতিনিধি, আমি যার বাড়িও যাই, চা খাওয়াই, নাস্তা খাওয়াই, সবতা খাওয়াই। তুমার কুন সমস্যা অখান আমারে কও। কুনু সমস্যা তাইলে খুলিয়া কইতা পারো, কুনু সমস্যা নাই। আচ্ছা, বুঝরাম, বাইরে থাকি আইছইন, মাথা গরম, কত টেনশন লইয়া থাকইন। আপনার ঘরো আউক্কা, এসি খান ছাড়ি দিই। কিওর এসি? আর কিওর মাথা গরম রে? এ, আমার মাথা গরম অইতো কিতা লাগি? হ্যাঁ? আমারে পাগল বানাইলে না কিতা তুই? ও বেটা, মইনুদ্দিন, কিতা অইছে রে পুত? তুই তো মাথা গরম কেনে বেটা? আব্বা, আমার কাছে লাগের আমি কুন পাগলরে বিয়া করিলিছি মনে করো। আস্তাগফিরুল্লাহ, না, না, বুঝছো নি? যেবলা দেখি আইয়া দেখি ঝুম মারি বই রইছে, মাতাইলে দুইবার, তিনবার, চাইরবার কুন সময় মাতায়। এর আগে কুনু মাতও নাই, শব্দও নাই। ভাইসাব, তুমার কিতা অইলো? মাথা গরম কেনে? আমি তো অল টাইম তানর লগে থাকি, ইতা তো আমি কিছু দেখলাম না। তুমি তো অইন্য ধিয়ানো থাকো, তুমি দেখবায় কিলা? ওই, আমরা দুইজন অইন্য ধিয়ানো থাকি। ও বেটা, মইনুদ্দিন, তুমার গেছে যুদি পাগল লাগে, ভূত দেও লাগাইল থাকে, তুমার গেছে লাগে, আমরার গেছে তো লাগে না। ও। আমার কাছে লাগের রে বা, কুন সইলতা গাছর ভূত মনে অয় লগে লাগাইল। ই আপনে কুন কথা কইলা, হি? জিনে ধরা। আমার যুদি কুনু সমস্যা থাকতো, তে কিতা আপনার কুনু সেবা করতে পারলাম নি? আমি আপনার কুন সেবাটা করি না? না, না, আমারে সেবা কররায়। সেবা, এমন সেবা কররায়, আমারে সেবা করতে করতে উদ্ধার করিলিরায়, বুঝছো নি? সইলতা গাছর যেগু লাগছে, আমি বালা করি তুমার লগে বুঝিলিছি। বাক্কা দিন ধরি লাগছে না, ইয়া লাগছে না, যেদিন থাকি আইছে, বাদর দিন থাকি লাগি গেছে। হুনো, সেবা করা লাগতো নায়, নিজর যত্নখান নিজে নেও, আর দুন ফুনতা বাদ দেও, বুঝছো নি? আব্বা, তুমি যেছাতা করিয়া হুসেন মোল্লারে একটা ফোন ধরো বা, দেখাইলাও। ওই রে, তুমি হাছা কথা কইছো। ও হুসেন মোল্লারে কইলে নায় নি, আইয়া তাই তালাবি তাবলাতি কিছু করলে নায় নি, মনে অয় ভালা অইবা। আচ্ছা, ও বেটা মইনুদ্দিন, না বেটি বদনাম কররাম না, হাছা এখান কথা কইরাম, বেটি আমার চা দিয়া যে নায় নি, বাথরুমো গিয়া হামাইলা, ঘড়ির কাটায় কাটায় মনো লয় রে পুতে 20 থাকি 25 মিনিট, মানে কি কওয়া ঠিক না, এর বাদেও কইলাম, গিয়া জিমজারি হাওকারুন গিয়া বই থাকছিলা না কিতা? ছি আব্বা, তুমি হউর অইয়া ইতা কিতা কইরায়, হি? আব্বা, বাদ কিতা কইছইন? বাদ কিতা কইছইন আব্বায়? আব্বা হুনো, তুমি ওখানে বালা জিনিস ধরছো। ফেরত টেরত ইতা মানষর লগে লাগে, ইতা দেখবা বাথরুমো ট্যাঙ্কি ট্যাঙ্কি ইতা গিয়া জিম ধরিয়া বইরে। ইতার খেলানালো অইলো কি বাথরুমর লগে আর ট্যাঙ্কির লগে, বুঝছো নি? আপনারা ইতা কিতা মাতরা? আমার লগে কুন্তা লাগাইল না, আমি ঠিক আছি। আমারে লইয়া আন্দু কেনে টেনশন কররা? আচ্ছা বুঝলাম, বুঝলাম তোর লগে ভূত ফেরত ইতা কুন্তা লাগছে না, ওখানতা কছাইন। ই 20-25 মিনিট হেদিকে বাথরুম গিয়া কিতা করলা? ইয়া আল্লাহ, ভাইসাব, তুমিও তো তুই মুখ বন্ধ কর, আমি তো এটা জিজ্ঞাসা করছি। আমার কথাও না, আমি কইরাম। 20 মিনিট আমি কিতা করছি? ঘরো কাম কাজ নাই নি? কাপড় ধোয়া লাগে, বাসন ধোয়া লাগে, ইতা কে করে? আমি করি নি? আমারে তো কুন্তাও করতে দেইন না। আব্বা, তুমিও লাগে বেশি মাতরায়। তুমি ভাইসাবরে বুঝাইতে, তুমিও তো উল্টা পাল্টা মাতো। না, বেটি। বেটিন্তরে তো তুকাও না তুমি, না, তুকাই জানা বেটি, এমন খাইছত বালা আছে গো মা। ইয়াল্লা রে বাবা, বেটি আমার যে খেয়াল করা করইন রে বাবা। কুন বালা চা খাইতাম, গরম একটা ভাত খাইলে শরীরখান বালা থাকবো, কুন বালা অজু করতাম, পানি ফুটি ঠান্ডা না গরম লাগবো। ইয়াল্লা, বেটি আমার বালা সেবা করইন। আমি প্রশ্ন করছি তুমারে, তুমি কিতা করছো অখান আমারে কও। হেদিন কাপড় একটু বেশি অই গেছিল সবার, ও আফারও আছলো, আব্বার, আপনার, আমার, ওগুনতা একটু ধোয়াত লাগছিলাম, আরো সময় লাগছে। তো আমি কিতা কইছিলাম? শুনছো নি? আল্লাহ, পারে না রে পুত, আন্দু দুসারু কইলো না একজন রে। না জানি না, না বুঝা না, দেখি আয়, একজন আন্দু দুসা ঠিক নাই। আন্দাজি দিন মারুন না। যাও, বাড়া তো নাই, ঠিক আছে, বুঝতে গেলাম না, আমি ঘরো অশান্তি করে দিতে। যাও, ঘরো যাও। যাও, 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 আব্বা, যাও। ঘরো। ও রে পুত, যাও। আন্দু খালি মানে দুধ দেওয়া। যাও, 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 যাও। যাও, যাও, যাও। উপরে কিন্তু আবেলা তাহলে যাইবো কি গো মাই? এই, এই, এখন তো তুই গেছর টাইছে নি। ইনো কইলে কিতা লাগি সারানো করে গেলা? হ্যাঁ? জ্বালা কি কইছে রে? আরে, কই গেলে? নাই, কত বড় কথা কইছো। এরে, আইছো নি তুমি? ও। সিন্নি অইছে নি? সিন্নি অইছে। অইলে নিয়ত মনে হয় আমি একটা গরমিল করিলাম। বেজার অইছো নি? কিতা অইছে বা? কুনু সমস্যা অইছে নি? সমস্যা বলতে বেটা, যদি সিন্নি দিবার সময় নিয়ত করিলতাম, মনাই পাগলারে মারিলইতাম, তে মনে হয় আমি সাকসেস অই গেলাম অনে। ইতা কিতা মাতো তুমি? হাছাউ কইরাম, বেজার অইছো নি? ও আব্বা, তুমার কিতা মাথার দুষ ধরিলিল না কিতা বা? না বেটা, মাথার দুষ নায়। ও বাচ্চা, মনাই দেছো, কুন ডাকাতি করে বাড়িত আইয়া বুঝরাম না। হিখান আগে বুঝছিলা না নি? বুঝছি, বুঝছি, আমি তো আমার লাগি ডরাইরাম না, আমি তো ডরাইরাম আমার ফুড়ির লাগি। ও আব্বা, তুমি কুনু চিন্তা করিও না বা, তুমার ফুড়িরে জন্ম দেওয়ার আগে পুয়া এগুনে জন্ম দিছো। ও মাই, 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 কার কথা কইরে বুঝলাম না, বেজার অইছো নি? ও বা, ইনো কারা তুমার ফুয়ারে দেখছো না নি, হ্যাঁ? মনাইরে মারার লাগি আমি একলাই 100 বা। কিতা মনো করলায়? আমার ফুয়া কিতা দেখতে হুনতে কুনু অংশে কম নি? না, না, সব দিক থাকি নাকি ঠিক আছে, হে একটা বেটা মানুষ হকলতায় মিলাইয়া অইলে তার ফার্স্ট যে নাইন আছে, হকলকুনির লড় করা বেজার অইছো নি? না বা, সবতা আছে থুড়া থুড়া। তুমার বাবার আগেদি পড়িও না, শালা খাইলিবায় সীমাহীন উড়া। ও বাতিসা, তে অখন কিতা করতাম তুই? আমি ইতা কুন্তা জানি না গো সোনা, তুমারে আমি আগেও না করছিলাম যে তার বেটার আংটি ফিন্দাইল বউরে কুনু জাগাত বিয়া দিও না। পুরান মাত না মাতিয়া নয়া কুন্তা থাকলে হিকাইয়া দেও, তা আছে নি? ওবা, এক কাম কইরো, মনাই আইলে পাও ধরি মাফ চাইলিও, আমরা সুপারিশ করমু নে বা। ও হুনলেন তো ফরমান। ও গুজারে কও সামনে থাকি যাইতো গি, নাইলে পুরানা পুরানা অভ্যাস আবার জাগিয়া উঠি যাইবো। বেজার অইলায় নি? তুমার পুরানা অভ্যাসটা মনাই আইলে জাগাই দিও, আর কুনু টেনশন নাই। কইছিলাম আমার দামান মইনুদ্দিনরে অখনাইন কই দিতাম, হে তো কমিশনার আছে, চাইলে বউততা করতে পারবো, বেজার অইলায় নি? হে? ইতা কিতা মাতো তুমি? ই তো দেখরাম তুমি ফুরির সংসার ভাঙ্গাত লাগি গেছো। ওগো মাই, মনাইর ডরে বেটার মাথা উতা যেন ইতা হ্যাং অই গেছে। ওবা, খাইতা নি ফুত্তার উতলা করতা, হো। কিতা খাবাইতে? এই হুনরে নি, তোর ফুয়ায় তো আমারে তালাখান গাঞ্জুড়ি বানাইলতো স্যার, বেজার অইলায় নি? তুমি গাঞ্জুড়ি না তে কিতা? তুমি কিলা কইলায় দামানরে গিয়া ফুরির প্রেম কিচ্ছা হুনাইতায়? দূর হ, গিয়া তো কইমু না নি, মনাই আছিল আমার ফুরির লাগি একটা ডিস্টার্ব, আমি গিয়া কিতা অনো প্রেমর গপ করমু নি, বেজার অইলায় নি? এক মিছা মাততায় পারো রে বাবা, আমি যেন তুতলা তুতলাও খাই, আমার মুখে দিলা মিছা মাত পারাই। ও বাচ্চা সাগো, তোর তারে হরাইলা, নাইলে তারে মারিয়া সব সমস্যার সমাধান করি লিমু। তারে মারলে তুমার সমাধান অইবো কিলা? হ্যাঁ, তারে মারার বাদে কইমু মনাইয়ে মারিলাইছে, হালার জেলো হান্দাইয়া হান্দাইবা, বেজার অইলায় নি? ইতা নায় বউ, ইতা নায়। দরকার অইলে মরার আগে চাইর দুইটা মাইরো, তুমার নাম কইয়া যাইমু আমি, বুঝছো নি? এই, হরি যা, আমার সামনে থাকি, নাইলে যেমনে মারমু মারি, হারামর ঘরর হারাম। ইয়াল্লা, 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 তুমি আসলেও পাগল অই গেছো গি? বালা এগু ডাক্তার দেখাও গিয়া। এই, আমি পাগল অইছি না, বুঝছো নি? আমারে যুদি মনাইয়ে মারি দেয়, তে নি পাগল উগল অই যাই। কিতা করতাম? মাথায় কাম করে না, বেজার অইলায় নি? ও বা, বাবা, কই বা? ও বা। ইয়াল্লা, আমার ফুয়া আইছে। ও বাবা রে, তুমি আইছো নি রে পুতি? ও পুতি রে। এরে। ব্যাগ নি বেটা? ও, ব্যাগটা লইয়া তুমি ঘরো যাও। কেনে বেটা? আমি আইরাম। কানো যাইতে? বাবা রে বা, আমারে মাতাইও না। সোনা পুত, বাবার কথা হুন, অখন বারইয়া যাইতা, বাবার কথা আগে হুন। বাবা রে বা, তুমি একটা জিনিস কেনে বুঝো না? আমি কিলান বাদ দিলাইমু রে বাবা, তুমি কও, হে? ও বা, যে জাগাত আমি বিদেশ যাইবার আগে আমার ফ্যামিলি, তাইর ফ্যামিলি এখানো অইয়া, সব ময় মুরব্বিয়ে মিলিয়া তাইরে আমি আংটি পর্যন্ত ফিন্দাইলাম। তাইলে ইনো আর কিতা বা? ও পুত, ও পুত, অখন তো গাঁওর পায় পঞ্চায়েত আছে নানি, হকলরে লইয়া জিনিসটা বুঝমু নে, তুমি ইলা পাগলামি করাত যাইও না, বাবার কথা খান রাখো। আর পঞ্চায়েত দি করতামটা কিতা, বেটায় তো বেটার ফুড়ি বিয়া দিলাইলো, বেটায় বেটার ফুড়ি বিয়া দিলাইলো, অখন দেখতাম কার ঘরো তাই থাকে, বুঝছো নি? ও পুত, মাথা ঠান্ডা কর রে বা। বিয়া শাদি আল্লার আতো, যা অইবার অই গেছে রে বা পুত। ই ফুড়িগুতারে তুই ভুলিলা, বুঝছস নি বাবা? তোরে আরো জাগাত বিয়া করাইমু রে বা পুত। বাবা, ও বাবা, কিতা কইলা তুমি? তাইরে ভুলিস্তাম, ভুলিস্তাম তাইরে? আমি পারতাম না রে বাবা, ভুলতাম। ও বা, আমি তো বেকার আছলাম না বা, আমি তো দেখতেও সুন্দর নায়, আমরা তো জাত মতো বালা আছি। তাইলে কেনে কটাই মিয়ায় আমার কইলজাত ফুকুর দিয়া তার ফুড়িরে অন্য জাগাত বিয়া দিলো রে বাবা, তুমি কও। আমি তো হুরু থাকি তাইরে বালা পাই রে বাবা, তাইও আমারে বালা পাইতো। আমি তো ছোট থাকি তাইরে লইয়া স্বপ্ন দেখছি, তাইরে লইয়া ঘর করতাম, তাইলে কেনে অন্য বেটার ঘরো তাই গেল? আমার কষ্ট তাই কেনে বুঝলো না বাবা, তুমি কও। ও পুত, ফুড়িগুতার কুনু দোষ নাই, যা দোষ অউ কটাই মিয়ার। কমিশনার দামান পাইয়া ফুড়ির ভালোবাসার কথা চিন্তা করছে না রে বাবা, ফুড়িগুতারে বিয়া দিলাইছে। তুই মাথাখান ঠান্ডা কর, বাবায় যা দেখার দেখমু, যা করার করমু বাবায়, তুই চলিস না। না আব্বা, না, না, আমি ইটা মানিয়া নিতে পারতাম না আব্বা। আমার সীমারে যখন আমি পাইছি না আব্বা, আমি কিতা করমু আমি নিজে জানি না। আমারে তুমি বাধা দিও না রে বা। ও, তোর মা মরতে সময় তোরে আমার আতো তুলিয়া দিয়া গেছে, কইছে আমার ফুয়াগুতার জীবনে যাতে কুনু কষ্ট না অয়। ও বাবা, আইজ আমি তোর কষ্ট কিলা সহ্য করমু? আমি কত কত কাজ কইছি, কটাই মিয়ার পাও পর্যন্ত পড়ছি, এর বাদে মানছে না রে বাপু। বাবা রে বা, তুমি এর বাদেও কিলান আমারে কও আমি তাইর লগ ছাড়ি দিতাম? বাবা, একটা কথা জানিয়া রাখো, আমি যখন শান্তি পাইছি না, তাইলে আমি কেউরে শান্তিতে থাকবার দিতাম নায়। কটাই মিয়ারও আমি দেখিয়া ছাড়মু বাবা। ও বাবা, বাবার কথা হুনার চেষ্টা কর রে বাবা। বাবা, তুমি ই বিষয়ে আমারে রিকোয়েস্ট করিও না বাবা, আমি পারতাম না। আমার কইলজার ভিতরে খালি আগুন জ্বলের, খালি আগুন জ্বলের বাবা, বুঝছো নি? আমি বিদেশ থাকি কিলান আইছি বাবা, আমি জানি আর আমার আল্লায় জানইন বাবা, আমি বিদেশ থাকি কিলান আইছি। আমার সীমারে দিলাইলো বিয়া কটাই মিয়া বাবা। আমি তো কটাই মিয়ার কাছে কিচ্ছু চাইছি না বা, খালি তার ফুড়ি গুতা চাইছি। কেনে বেইমানি করলা আমার লগে? পয়সার লোভে রে পুত, পয়সার লোভে। আইজকাইল মানুষ পয়সার লোভো পড়লে অনেক কিছু করতো পারে বেটা, বুঝছস? জুরে জুরে ফুড়ি গুতারে লুকাইয়া বিয়া দিছে। অখান হুনছি বেটা। বাবা, একটা কথা মানষে একটা বার চিন্তা করে না যে টেকা পয়সায় কুনু সময় কেউরর ফুড়ি বিয়া দেওয়ার পরে সুখী অয় না। যদি নিজর ভালোবাসার মানুষরে যদি পায় না, তাইলে তো তাইরে টেকা পয়সা দি কিতাও করবায়, তাইর তো জীবনে সুখ আইতো নায়। ভালোবাসার মানুষ আইলো না, যারে লইয়া স্বপ্ন দেখলো, যার লগে 5টা বছর কাটাইলো, এরে যদি পায় না, তাইলে টেকা পয়সা দি কিতাও সুখ অইবো তার, কিতাও সুখ অইবো? একটা বার কটাই মিয়া চিন্তা করতো আছিল তার ফুড়ির সুখ, তার ফুড়ির ভালোবাসার মানুষর কথা। এ কুনু সময় ইতা না চিন্তা করিয়া টেকাআলা কইরা জামাই তুকাইছে, পয়সাআলা কমিশনার দেখছে, দেখিয়া ফুড়ি বিয়া দিলাইছে, হে? বাবা, আমি দেখবায় তারে শান্তিতে থাকবার দিতাম নায়। ওই আমি মনাইর আতো কটাই মিয়া খুন অইবা। অইছে রে বা, হাজার হাজার মাইল থাকি আইছত রে বা, বহুত কষ্ট করি। অখন গরো আয়, অখন মাথা গরম করিস না, যা মাথার পরে মাত রে বাবা, আরে বাবা। ও বাবা, আমি গরো কিলা যাইতাম রে বাবা, আমি তো বিদেশ যাইতে সময় অনেক স্বপ্ন দেখিয়া গেছি রে বাবা। আমি বিদেশ থাকি আইমু, আইয়া তাইরে আমার ঘরো তুলমু রে বাবা। অখন আমি কিলা গরো এখন? আরে বাবা, দেখো বেটা, বাবা, তুই কান্দিস না রে বাবা, কান্দিস না রে বাবা, কান্দিস না রে বাবা। ও সীমা, সীমা গো, ও সীমা। আব্বা, শরীরখান ভালা আছে নি? আম্মার শরীর ভালা নি? সব ভালা আছইন গো মাই, অইলে তোর মন খারাপ কেনে? আমার নসিব বা, তুমি তো আমারে ই নসিব দান করছো। ইতা কিতা কস বেটি? দামান্দে কুন্তা কইছইন নি? দেখি বিয়াইরে রাখতে চাই। না আব্বা, তারা কেউ কুন্তা কইছইন না। যা অওয়ার অই গেছে, আও ঘরো আও। ও ঠিক। মনাই নু কাইল বিয়ালে বাড়িত আইছে। হাছাউ নি আব্বা? কিলান আছে আমার মনাই? হে, আমার মনাই মারাইও না। আমি আইছি মইনুদ্দিনরে সবতা কইতাম, বুঝছো নি? হে? তানরে আবার কিতা জানাইতা আব্বা তুমি? মাই গো, ই গুলাম বাইচ্চা দেশো আওয়া তো আমার যে ডর করের বেটি, কুনবায় কার ক্ষতি করি লইবো। ও আচ্ছা, আচ্ছা, এখন নিজে বাঁচতায় করি আমার সংসার ভাঙ্গাত আইছো নি তুমি? ইতা কিতা কস বেটি? আর কিলা আমার জীবন নষ্ট করতায় আব্বা তুমি? আর কুন্তা বাকি রইছে নি? তুমি এখন আইছো আমার জামাইর কাছে সবতা কইতায় না নি? আমার পুরানা প্রেমিকর কাছ থাকি আমারে জুরে আরক জাগাত বিয়া দিছো, আর এখন আইছো আমার জামাইর কাছে হকলতা খুলিয়া কওয়াত। কিতার লাগি আইছো? না বেটি, আমি আরো চিন্তা করলাম তোর নি কুনু ক্ষতি করিলায়। আমার ক্ষতি? হাসাইলা রে বাবা, হাসাইলা। আমার আর ক্ষতির কুন্তা বাকি রইছে নি আব্বা? যা করার তো করিয়া লাইছো, এখন খালি মরণটা বাকি রইছে। না গো মাই, ইলা কইস না। বাবায় হয়তো একটা ভুল করিলিছি বেটি, এর লাগি অলা মাতছে নি বাবার লগে? ভুল? না আব্বা, ভুল নায়। তুমি ইচ্ছা করি ই কামটা করছো। তুমি মনাইর কাছ থাকি আমারে দূর করছো। আমরা একজন আরেকজনরে পাগলর মতো ভালোবাসতাম, কিন্তু তুমি আমারে হি জাগাত বিয়া না দিয়া তুমার কথার বরখেলাপ করছো। এর শাস্তি তুমি পাইবায় আব্বা। মানে? জানি আব্বা, এখন কুনু উত্তর নাই তুমার কাছে। ফুরিরে সুখী করতায় করি কমিশনার দেখিয়া বিয়া দিছো। ফুরি অইছে নি সুখী? দেখছো নি? এখন যাও গিয়া। যাইতাম গি? ইতা কিতা কস বেটি? বাপরে বিদায় করি দিলাইলে না কিতা তুই? আল্লাহ, বিয়াই সাব, কুনবায় আইলা? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভালা আছইন? আছি বিয়াই সাব, আলহামদুলিল্লাহ। বিয়াই সাব, ঘরো নাও না কেনে? না বিয়াই, আইছি কই বুলে ফুড়িগুরে দেখিয়া যাই। তালই সাব, ভালা আছো নি? হে, ভালা গো মাই। তো দামান বেটা কই? আব্বা, তাইন বাড়িত নাই। তুমি নু কইলা কিতা দরকার আছে, এখন যাও গিয়া। হ্যাঁ? যাইতাম গি? ইতা কিতা মাতো বেটি বৌমা? বিয়াই সাব আইছইন, খালি মুখে কিলা বিদায় দিলাইবায় কও চাই? কুনতা খানি তো বানাও গি, যাও, যাও। অয়, অয়, বেশি মাতো না। তালই সাব, আউক্কা, কিছু খাইবা? না গো মাই, আসলেউ আমার একটা কাম আছে। ও বিয়াই, তে যাই গি, পরে না একবার আইমু নে। জি না, জি না, বিয়াই সাব, ইতা কিতা কইন? কদরি চাইর বাড়ি থাকি আপনে খালি মুখে যাইবা গি? ও বেটি, যাও চাই, তুমার বাপর লাগি কুনতা বানাও গি, যাও। ও বিয়াই, অইন্য এক সময় আইমু না নাইলে, অখন যাই গি, আমার কাম আছে, আসলে কাম আছে। ইতা কিতা মাতইন বিয়াই সাব? আমি তো আনার সময় কইয়াউ তো আনছি যে আমার এক ফুরি ঘরো আছে, আইজ থাকি আমার দুই ফুরি, আমি তো ফুয়ার বউ চউখে দেখি না। তালই সাব, আপনে কুনু চিন্তা করবা না, আপনার ফুরিরে আমি আমার নিজর বইনর লাখান দেখি। এক জেরাটাও হারফুর করে না আমার ফুরি, যে সুন্দর মিলেমিশে তারা চলবো। খুশি অইলাম গো মাই, তে আর আই যাই সব, অখন যাই গি, ওরে পরে একবার আইমু, আইয়া বইমু। আব্বা, কুনতা বুঝলাম না, ভাবিরও মন খারাপ, তালই সাব কুনতা খাইয়া গেলা না, কিতা বিষয়? আল্লাহ গো মাই, বাপর বাড়ির কেউ আইলে ফুরির বাড়ি, এমনি খুশি অয় না, যাইবার সময় বেজার অই যায়। ইটা নিয়ম, যাও, যাও, ঘরো যাও। আর তুমি আইও ঘরো। বেটারে কমিশনার পাঠাইলাম, উঠিয়া কইল, "এ পাস করলেও ও ফুল দিয়া দিবে, ফুল রইছে। তখনও রইছে, তখনও রইছে।" ইয়া আল্লাহ, আল্লাহ কিছু আজাব করছে। তখন জায়গা কিলা পারে। লা ইলাহা ইল্লা আনতা সুবহানাকা ইন্নী কুনতু মিনাজ জালিমিন। লা ইলাহা ইল্লা আনতা সুবহানাকা ইন্নী কুনতু মিনাজ জালিমিন। লা ইলাহা ইল্লা আনতা সুবহানাকা ইন্নী কুনতু মিনাজ জালিমিন। লা ইলাহা, ইয়াল্লাহ, ইয়াল্লাহ, ইয়াল্লাহ। ইয়াল্লাহ, ইয়াল্লাহ, ইয়াল্লাহ। ইয়াল্লাহ, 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 ইয়াল্লাহ। আল্লাহ, আজাব করলা রে সোনা। ইয়াল্লাহ। আসসালামু আলাইকুম কমিশনার সাব। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম সালাম। ভালা আছইন নি? ভালা রে বাবা, অনো বুকুত আত দিয়া দেখো। মারের নি? একদম মারের, একদম মারের, বুঝছো নি কিতার লাগি? কেনে, কেনে? ও বাবা রে, এক বাঁশি ফুলে দি আর কত বছর আটকিয়া আইতাম কইলে পাস করিয়াও ফুল ওটা দিবায়, আমি ওবায় আওয়া যাওয়া লাগে প্রতিদিন। ওবায় দেখ বেটা, ওবায় দেখ বেটা, কিলা মারের, এক বামে মারের, ওবায় আচ্ছা, ইয়া আল্লাহ। আব্বাজান, বিল পাস অই গেছে। আগামী সপ্তাহ থাকি ইনশাআল্লাহ কাম শুরু অইবো। আচ্ছা রে বাবা, জলদি করো, জানে আর জারের না বাবা রে। কম বয়সো নানি তুমারে আল্লায় কমিশনার বানাই দিছইন, বুঝছো নি? তুমার নসিবও বেটা, বুঝছো নি? তার বাদেও দয় দুশমন আছে, একটু সতর্ক অইয়া চলিও চাচা, এখান কথা কইলাম। চাচাজি, আপনে তো আমার সম্পর্কে ভালা জানইন। আমি শক্তর বক্ত নরমর জম, ইখান তো জানইন ভালা করি। অয় রে ফুত। ইতা লইয়া কুনু চিন্তা করবা না, আপনার ভাতিজারে লইয়া কুনু চিন্তা করবা না, ইনশাআল্লাহ। না বেটা, তোর বাপও ভালা মানুষ আছলা, বুঝছো নি? অত্র এলাকার মাইনষে নানি অনেক সম্মান দিত, আমি অনেক সময় যাইতাম, যে অনেক পরামর্শ পাইতাম। আল্লায় নিলাগি তানরে কিতা করবা, আল্লায় বেহেস্ত নসিব করুক। ও, সবরও যাওয়া লাগবো রে বাবা, আইজ গেছইন, যত দিন আগে যাইবা তত ভালা। অয় রে বাবা। আরো খান কথা রে বাবা, আমার ফুয়া মনাইরে তো চিনো নানি, মাথা একটু গরম রে ফুত, কুনু বিয়াদ্দবি যুদি করে নানি, তে চাচার বায় চাইয়া নানি, আমার ফুয়া গুতারে কুন্তা কইও না, বুঝাইও যত পারো বুঝাও। চাচা, মনাই দেশো আইছে নি? হে আমার লগে বিয়াদ্দবি করতো কেনে বা? এ তো আমার ছোট ভাই, আমারে খুব সম্মান দেয়। তার বাদেও তো বেটা বুঝো নানি, রক্ত গরম ফুয়ার তো, এক সময় যুদি পাইলায় আর কুনু বিয়াদ্দবি করিলায়, তে তো সমস্যা নানি রে বাবা। আরে বা চাচা, আপনে শুধু শুধু টেনশন কররা। তার আমার ভালা একটা সম্পর্ক আছে, আপনে খালি কইন জানি, আমার কথা কইন জানি যে আমার লগে দেখা করতো, দেখবা বাদ ভাই কিচ্ছু করার আচ্ছা রে পুত, কইমু নে, অইলে কি একটু তা বুঝাইও রে বা, বুঝছো নি? মা নাই তো ফুয়ার নানি, আর একটু মাথা বেতাল রে বা বাবা। চাচা, চাচা, আপনে বাদে বুঝানির দায়িত্ব তো আমার কাছে নানি। ওরে বাবা। ওয়ার্ডর তো কিছু দায়িত্ব আছে আমার। ওরে পুত। অত টেনশন করইন কিতার লাগি আমারে লইয়া, আমি বুঝলাম না। আচ্ছা রে পুত, তুমার কথায় চাচা শান্তি পাইলাম। আমি যাইতা কই? ইয়ো তো বা বারইছি কই, ও দোকানখানো যাইমু, এক প্যাকেট মিসকার আনতাম। ও ফুলো উঠিয়া রে পুত, আমার আধা হেরানি অই গেছে, জান বুঝা যায়, বারই একটু কষ্ট করিলাও, কষ্ট করিলাও, বিল যেহেতু পাস অইছে, আগামী সপ্তাহ কাম অইবো, এক মাসর পরে তুমি তেন দৌড়ি দৌড়ি যাইবা আর। আচ্ছা, আলহামদুলিল্লাহ। আসলে চাচা একটা জিনিস, কমিশনার অওয়ার আগে তো বউত ওবায় ওবায় ঘুরাঘুরি করছি তো, মনর ভিতরে একটু সন্দেহ সন্দেহ একটু বেশি আর কি। মানে কিচ্ছু কইছে নি আমার কথা? না, না রে পুত, না, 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 তুমার কথা কিতা কইতো? তুমার কথা কওয়ার কুনতা সাহস আছে নি তার মাঝে? আচ্ছা রে পুত, এর বাদেও যুদি পথে ঘাটে পায় নানি, সালাম উলাম যুদি দেয় না, তে মাতাইও না, যাইও গি রে পুত, তার বাদেও পাস দিয়া। বুঝলাম না, বেটায় একটা ধরি তার ফুয়ার ব্যাপারে আমারে সতর্ক করে কেনে? ও পুত, বাদ কুনতা ভাবরায় নি? না, না, বাদ না, বাদ না। বাদ নাই, একটু চিন্তা করলাম অন্য একটা বিষয় নিয়া। মানে কুনটা বেটা? না, আমার একটা বিষয় নিয়া খুব চিন্তা করলাম। আচ্ছা, তে আর যাইগি রে পুত, যাইগি। আচ্ছা, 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 যাই বাবা। আল্লাহ। বুঝলাম না, বেটা আখতা ধরি অত মনাইর ব্যাপারে আমারে সতর্ক করে কেনে? নিশ্চয়ই এর কুনু কারণ আছে। টুকাইয়া আমার বার করা লাগবে। সীমা? এ সীমা! সীমা? আইরা রে ভাই, হাউকাইয়া বাড়ি মাথার উপরে লই দিলা রে বা। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম আসসালাম। মনাই নি বেটা, ইগুলি রাইলা দেখো তুমি। কালকে বিকালে আইছি। আলহামদুলিল্লাহ, সই সালামত বালা আছইন নি রে বাবা? বালা আছি। সীমা কই? ও, তাই তো ঘরো আছইন, রান্না দরকার নি, ঘরো আইও। না, ঘরো যাইতাম না। ও বেটি, মইনুদ্দিনর বউ গো। সীমারে একটা ডাক দেউক্কা। ও সীমা! ইয়াল্লা, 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 ইয়াল্লা। সীমা! আমরার বাড়িত তো লাউডলি মাতে, আস্তে মাতুক্কা। তাইলে সীমারে ডাক দেউক্কা, তাইর লগে বুঝাপড়া আছে আমার। কমিশনার। আমার লগে বুঝাপড়া আছে তাইর। ওকে, ও মনাইরে ডাকে। কিতা? হ্যাঁ? ও বেটি বৌমা। জি আব্বা। মনাই পাইলাম আছে নি? আব্বা, তানর মাথা একটু ওরকম গরম। আমরা একলগে কলেজো পড়ালেখা করছি। বিদেশ আছলা, বিয়ার দাওয়াত দিছি না যে, ওর লাগি ওলান মাতছে। ইয়া আল্লাহ, বিয়ার দাওয়াত খাইছে না করিয়া লাইফে ওলা রাগ করছইন। জি আব্বা, তাইন ওলা নু একটু মাতইন। সীমা, ইতা তুমি কিতা মাতো? আমি তুমার কলেজ ফ্রেন্ড, হ্যাঁ? College friend? আচ্ছা, মনাই ভাই, আমরারে দেখাত আইছো নি না কুনু দরকারে আইছো? আও, ঘরো আইয়া বইবায় নে। আচ্ছা, অতদিন পরে আইছো, কিলান কিতা অইছে না অইছে, সবটা খুলিয়া কইরাম। আও, ঘরো আও। আফা, একটু চাটা বওয়াইবায় নে কষ্ট করি। আচ্ছা, আচ্ছা, তুমি কুনু টেনশন করো না, আমি দিরাম। তবে জলদি ঘরো আইও, বেশি সময় থাকিও না অইলে। আচ্ছা। ও বেটি বৌমা। জি আব্বা। তুমি ফাটাইলা চা দেওয়াত। সকালে নু আমারে চা দিবার সময় ইতা কইলা চিনি নাই, শেষ অইগেছে। ও আব্বা, আমার মনো নাই। আব্বা, আপনে একটু কষ্ট করি চিনিটা লই আইবা নে। ইয়া আল্লাহ, অখন নাজিমর দোকান খুলা পাইমু নি আল্লায় জানে। তে আমি আচ্ছা আইরাম, চিনি লইয়া। ও বেটা, বও চাই তুমি। আইরাম রে পুত। পুরা চিনি লইয়া আমরা কুনবালা কিতা শেষ অয় রে বাবা, ঠিক নাই। সীমা। আস্তে মাতো না। আস্তে কিতা মাততাম? কও চাইন, ইতা কাহিনী কেনে করলা? আমার চকুর সামনেউ ই ক্যাসেট কেনে ঘুরাইলা? কও চাইন, কিতা বিষয় কও? তাড়াতাড়ি কও। তুমি ইতা কিতা শুরু করছো? আমারে কইবায় নি? আমার সংসার ভাঙবার লাগি আইছো? হ্যাঁ? সীমা, তুমি ইতা কিতা মাতো? তুমি আজকে তুমার সংসারর কথা চিন্তা কররায়, তুমি একটা বার আমার কথা চিন্তা করলায় না, আমার কথা ভাবলায় না। আমি তুমারে অত ভালা পাই, তুমি একটা বার আমার কথা চিন্তা করলায় না। তুমি কিলা ভাবলায় যে আমি তুমারে ভুলি গেছি আর আমি সংসারো সুখে আছি? আমারে দেখিয়া লাগে নি আমি সুখী? আমার কইলজাটারে জিগাও, আমার মনরে জিগাও, আমি কত কষ্টে থাকি। তুমি বিদেশ গেছো গি, আব্বা যেমনে উজ্জ্বল কমিশনারে বিয়ার প্রস্তাব দিছইন আমার লাগি, আব্বা লোভে পড়ছইন, পড়ি আমার মোবাইল মোবাইল কাড়িয়া নিয়া এক পথে জুরে আমারে বিয়া দিছইন। আমি বিয়াত রাজি আছলাম না, কিন্তু কিতা করমু, আমার ভাগ্যে যেটা আছলো ওটা অইছে। আমি তো ইচ্ছা করি ই সংসারো আইছি না, আমি নাচি নাচি আইছি না। তুমি যদি মনো করো যে আমি বেইমান প্রতারক, না, আমি তুমার লগে কুনু বেইমানি করছি না। আমার লগে বেইমানি করছে আমার নসিবে। সীমা, আমি তুমারে অখনো ভালা পাই, আমি তুমারে ছাড়া বাঁচতাম নায়। তুমি তার ঘর ছাড়িয়া আও না, আমার আতখানতা ধরো। আমি দরকার লাগলে তুমারে আবার বিয়া করমু, দুইজনে নতুন করি আবার সংসার সাজাইমু। আমরার স্বপ্ন ইলা মাটি অইতে দিতাম না সীমা, তুমি আও না। না মনাই, ইটা এখন সম্ভব না। যে জাগাত আমার বিয়া অইগেছে, আমি একজনর ঘরর বউ, তুমার লাগি আমি আমার জামাইরে ছাড়িয়া যাইতে পারতাম না, সম্ভব না। আমরার মধ্যে যে সম্পর্ক আছলো, ইটা তুমি ভুলি যাও, তুমি আমারে ভুলি যাও। আমার সংসার ভাঙ্গার চেষ্টা করিও না। আমার আব্বায় যে জাগাত আমারে জুরে অউক বিয়া দিলাইছইন, আমি চাই না আমার মা বাবার মুখো চুনকালি দিতাম। আমি তারারে কষ্ট দিতে পারতাম না। সীমা, তাইলে তুমি আমার লগে যাইতায় নায়। তুমি তুমার জামাই আর তুমার সংসাররে চিনিলিছো, ঠিক আছে? কিন্তু একটা জিনিস তুমি জানিয়া রাখো, আমি দুনিয়ার সবতা ছাড়তাম পারমু, সবতা ভুলতাম পারমু, কিন্তু তুমারে ভুলা আমার পক্ষে সম্ভব না। আমি এর শেষ দেখিয়া লগ ছাড়মু, মনো রাখিলিও। আমি যখন সুখে না, তুমারেও শান্তিতে রাখতে পারতাম না। আফা। আচ্ছা, অইছে, তুমি ডরাইও না, আমি সব হুনিলাইছি। তুমি ডরাইও না, আমি তুমার জামাইর বইন হিসাবে মনো করছো আমি সবটা কই দিমু। কিন্তু না, আমি কইতাম না, আমিও তো একটা ফুরি নানি। তুমি ডরাইও না, আর কষ্ট পাইও না, হয়তো তুমার কপালে। কান্দিও না, আল্লায় যা করইন ভালা লাগি। কান্দিও না। কিতা? আইছো নি পুরা সর্বনাশ করিয়া? আগো বাতিজা, আমি আইজ বুঝলাম আমি কত বড় ভুল করছি। হাছানি, কিতা ভুল করছো? আইজ তোর ফুড়িয়ে তাইর দুয়ার থাকি আমারে বিদায় করিলো, ঘরখানো নিয়া বইলো না। কেনে? ফুড়ির ভালার লাগি নু কততা করলায়, আর আইজ অউ ফুড়িয়ে তুমার লগে বাদ ব্যবহার করলো কেনে? সব আমার নসিব, ফুড়ির ভালা করাত গিয়া আমি মনো কয় বাদও করিলাম, বেজার অইছইন। জীবনে কুন কাম তুমি ভালা করলায়? আমি না করছি ফুড়ির জীবনটা তুমি সর্বনাশ করতায় না। কেনে বা, আমারে দিছো না কিতা, কুনানো দুইটান? এই, জানা তো দুয়া দিছ না রে বা, না করলাম, নাইলে বাড়ি মারি মারি ফালাই দিমু, করা বল বুয়া। অতাও পারবায়, খালি কারে মারতায় আর কারে ধরতায়। আল্লায় আমারে বড় জবর ঠেকাইছইন। মাইজি, কে জিতলা গো? বাবা না তুমি? ওয়াল, তুমি আমারে থুড়া আঙ্গাই দেও, নাইলে তো ফুয়া মারি আমি কলঙ্কিনী অই যিমু। বেজার অইছো নি? এই তুই ঘরো যা, আও তুমি ভাত খাইতায়। ওই। খাড়াও। আরে, এক কাই তোমার ভাই না। বলি। ও সীমা, সীমা গো। ও ভাই, আরে ভূত। ও দেখা যা, মনাই আইছে। ও আব্বা, কারে ডাকো? সীমারে তো বিয়া দিলাইলায়। আমার ফুড়ি বিয়া দিলাইছি নি, কান তো জানি না। ও আচ্ছা, তুই জানোস নি? বেজার অইলাই নি? কটাইচ্ছা, খবরদার কইলাম কুনু চালাকি করবায় না। নাইলে লাঠি দেখরায় নি। আগা গেলা চুকা যেমনে মারমু ফেটো ফার হবা দিকে বারইবা গো আর ফার। ও বেটা মনাই, বালা আছো নি বেটা? ইতো তুমার আতো ই লাঠি কেনে রে বাবা? মাত্র একটা আওয়াজ দিমু গো মাই তুমার জামাইর মাথাত। দেখতাম বেটার মাথার ভিতরে শয়তান কতটা। জানে মারিলাইবায় রে ফুত, ই যে লাঠির সাইজ, কটাই মিয়ারে একটা দেও যদি, তে আর উঠিয়া আবার হারাইতা পারতা নায়, বেজার অইলায় নি। বাবা রে, মাথা ঠান্ডা করো রে বাবা, কিতা অইছে চাচিরে কও। ওরে গো হুনো, তুমি কুনু দুসরা কালাম ছাড়িও না, তুমার লগে কুনু মাত নাই। আজকে তুমার জামাই বিজাঙ্গার এক সাইড লইতাম। বাবা, তুমি খালি অনুমতি দেও, ধরিলাই। মাথার উপরে লাঠি, এখনো জিকাস কিতা, ধরিলাইতে নানতে। বাবা, বাবা, যা। তুমি যে ই যে কামো লাগি, ই কাম না করলে অয় না নি। দিলাও তারে মাফ করিয়া, বেজার অইলায় নি। না, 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 পারলাম না, ভাইজান, পারলাম না। এরে হুনো, আমার সীমারে নিয়া তুমি বিয়া দিছো না নি? অখন আমি তুমার বউ বাতেশারে নিয়া অন্য জাগাত বিয়া দিমু। এর বাদে না বুঝতায়, কি জ্বালা, হ্যাঁ? ইতা কিতা কস বেটা? এরে, তুমি দেখি কুন্তা মাতো না? হে? ও নাই, ইখানতা তুই কুন বিবেকে কইলে বেটা? হে? তাইন তোরে কত মায়া করে, তোর চাচি বে, বেজার অইলায় নি। বাবা রে, নিজরটা খুব বুঝো, বুঝছো নি? আমিও অলান তুমার ফুড়িরে মায়া করতাম, তুমার ফুড়ি আমার জানর টুকরা আছিল। অখন যখন আমি নিয়া তুমার বউরে আনি অন্য জাগাত বিয়া দিমু, এর বাদে না বুঝতায়, কত ধানে কত চাউল, বুঝছো? বাবা, তুমি খালি কও না কেনে বা, ফুয়ারে কয়েকটা দিলাই। কইলাম, ওর বাচ্চারে আমারে মারিয়ার লাগবো, ইতারে কইলাম তো বেদনি দিতে। এরে বা, হুনো কটাইচ্ছা, কুনু কথা নাই, বুঝছো নি? ও বেটি, চলো আমার লগে চলো। এই বেটা, খাড়া, খাড়া। দুষ করলে আমি করছি, বুঝছো নি? আমারে কুনুখানো নিয়া বিয়া দিলা, তোর চাচিরে ছাড়ি দে। বেজার অইলায় নি। কিতা কইলা? তুমারে নিয়া কুনুখানো বিয়া দিলাইতো, তে আমি দুষ করলাম কিতা? আটে মনাই। মাইজি, তুমি ভুল কররায়, আমার বাবারে এতিম করি যাইও না রে গো মাই। ওই, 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 ও মনাই, মনাই রে, তুই এক কাম কর, তোর চাচিরে না নিলে অয় না নি রে বা। হুনো রে বাবা কটাই মিয়া, তুমারে যদি আমি মনাইয়ে মাফ দিলাই, তাইলে দিলাম, দিলাম, দিলাম। ও সোনার মাই দেখরায় নি, জানে তো করো গোবর ইতাম কইল যাবা, এ রে হুনো। হুনো, তুমার দিলা ছাড়া অইতো নায়। তুমার বউ বাতেশারে আমি অন্য জাগাত নিয়া বিয়া দিমু। এ, খরা, খরা, কেমনে খরা? এ রে, দেখরায় নি, দেখরায়, আগো, আগো, কিচ্ছু হালাই দিমু, বল নি, হ্যাঁ? বেজার অইলায় নি। ও গুলা বসলা রে। তোর মানে লইয়া গেল কি? তুই দেখি কুন্তা কইলে না। তুই না কইলে কুন্তা করবে? ওলে কিতা করতা? মাথা কিতা ক্র্যাক করেন না আমার। আমার কমিশনার দামান্দর গেছে যাও। দামান্দর গেছে যাও, বুঝি। যাও, যেতা ভাই যাও না বাবা। আমি শান্তি পাইছি। গাঞ্জা টাঞ্জা এখন বইয়া শান্তি মতো খাইতাম পারবো। যাই করো, যা করতে পারবি। আরে বাবা রে বাবা, কি গরম। এসিও খাওয়া লাগে। এ সীমা, কই বে? সীমা? জি, কিতা অইছে? ভাই, অত চিল্লাও কেনে? 100 দিন কইলাম বাইরে আইলে আস্তে আস্তে মাতো। আমার সাথে চিল্লাইরাম। মিস্ত্রিন্তরে কইছি 7 একর মাল দিতো, না 4 একর মাল দিতো। এদিন আইছে 7 একর, 2 দিন পরে ভাঙ্গিবো যে। এখন আমি কিতা করবো? বাচ্চা হবো, কমিশনারে খাই দিছে। আচ্ছা, কেনে ডাকছেন? পানি খাইতাম না। আমার আমরা খাইতাম। এই, হাছা কথা কইছি না, বাচ্চা? হো। বাড়িত কেউ আইছে নি? জি। বাড়িত না, বাড়িত তো কেউ আইছে না। না, না, বাড়িত কেউ আইছে না। ইয়া আল্লাহ, ও বেটি, তুই কিতা, দুইজনে দেখা যায় খুলে মাথা মুড়াই। মিছা মাতা পারে না, মিছা মাতে কবিরা গুনা। মনাই নু আইলো, তুই কিতা মাত মাতো? মনাই আইছে দে ভূত, ও মন্তাজ ভাইর ফুয়া মনাই, বাক্কা কদিন ধরি বিদেশ তনে আইছে, বাক্কা কদিন। ও, আইছে। এই, ইখানে আমারে লুকাইলা কিতা লাগি? হ্যাঁ? আমরা তো দেখছি না, আমরা দেখছি না। দেখলে তো এই বেটি, ইটা কিতা মাত মাতো? কইলা নু চা খাওয়াইতা, কইলা নু ফুরিরে ফাটাইয়া দিতে তুমি। আমারে নু কইলা চিনি শেষ অই গেছে, আমিও জানি চিনি শেষ অই গেছে। তুমি ফাটাইয়া আমারে। বালা করি কছাইন নি, ফুয়ার লগে তোর কিচ্ছু নাই, মনাইর লগে তোর কিচ্ছু নাই, আমার কোন কো? নাউজুবিল্লাহ, নাউজুবিল্লাহ, ভাই, তুমি তো কিতা মাতরায়? এ দে, দে, লাফুদি, গল্লা দি ভাই, একবারে ফাটাই ফালাই দিমু নে, দে, লাকিটকা ফুদি, মিছা মাতস না ফুয়ার লগে। না রে বাবা, মনাই আইছে যে বাবা, আইয়া হাল কইয়া ছিলে, রইছে, কইছে, সীমা, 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 সীমা কইয়া। এই, হ্যাঁ? ইগে তোর নাম ধরি ডাকলো কেনে? ইগে তোর নাম ধরি ডাকলো কেনে? আর ইখানে আমারে লুকাস কিতা লাগি? ভাইসাব, তাইন তুমারে এমনেও ডরাইন বেশি। তুমি ইলা হাউকাইয়া মাতলে স্ট্রোক করিলিবা। না, তুমি তো খাও কেনে? কইতা কিতা লাগি আইছি? এই, ইগে মাতছে বেইমানি মাতছে, তুই মাতলে কেনে? ও। তুই মাতলে কেনে? লাগি যে ভূত মাতলা, কৌশাই, কিতা লাগি মিছা মাত মাত? কয়দিন ধরে চলে এগুর লগে? আব্বা, ভাইসাব, ইতা কিতা মাতরা? কিতা চলে না? আমি চিনি না, না, আমি তো গ্রামর ভাই, আমি কিতা চলতো না? গ্রামর ফুয়া তো আমার ঘরো আইলো, আইয়া তুমরার লগে বইলো, তুমরার লগে মাতিলো, তুমরা চা খাওয়াইলা, তুমরা আমার লগে অস্বীকার করো কেনে এখন? আরে, আচ্ছা, আমি কই, আমি ভুলি গেছিলাম, জানি। ও, ভুলি গেছি। ভুলি গেছিলাম। ইয়ো, আমার কলেজ ফ্রেন্ড, বুঝছো? ওই ওখান কইছিলাম কি, ও কলেজ ফ্রেন্ড কইছো, আমি তো বিয়াত খাইছে না করি, দাওয়াত খাইছে না করি, বলে রাগ করছি। ওই লাগি আইছিলাম। এই, Close friend না অন্য কিচ্ছু? জি? আপনে কিতা আমারে সন্দেহ কররা নি? ইতা কুন জাতর কথা? সন্দেহ তো আমি করিলিছি। এর লাগি তো আমি কই যে মন্তাজ চাচায় রাস্তাত পেয়ালে খালি মনাইর কথা কইন কেনে, আর ইগুর অত আলটিমেটাম আমারে দেইন কিতার লাগি, ইগুর ব্যাপারে অত সতর্ক আমারে কিতার লাগি করইন। ইগে রাস্তাত পাইলে আমার লগে বেয়াদবি করলে আমি মাততাম না, ইগে যদি সালাম না করে আমি কিচ্ছু কইতাম না, ইগে যদি কুন্তা জিজ্ঞা করে আমি কুন্তা মাততাম না, যাইতাম গি সুজা সুজা। এই আমারে কিচ্ছু লুকাইস না, মাথা গরম করিস না, কিতা ইগুর লগে অখান ক। আপনে আন্দু চিল্লাচিল্লি কররা, তান লগে আমার কুনু সম্পর্ক নাই। আর চাচাজিয়ে কইছইন এর লাগি, কারণ মনাইর মাথাত একটু সমস্যা, হের একটু মাথা গরম, কেউরে মানে না, অউ কারণে হয়তো বুঝাইছইন। আমার লগে কিতা আবার? ভাইসাব, তুমার অউ একটা প্রবলেম, ইটা কুনু সময় যাইতো না। তুমি বাইরে বেজাল করি আইবা, আর ঘরো আইয়া আমরার লগে জিদ মিটাইবা। আর হুনো, আমরা তুমারে লুকাইছি কেনে জানো নি? অউ মনাই ভাই অইলা গিয়া তানর college friend. So তাইন লুকাইয়া বিয়া, লুকাইয়া বলতে না জানাইয়া বিয়া করার কারণে নানি, অউ তাইন একটু রাগসুগ করছইন, আর কিচ্ছু না। সুমি, সবতার পরে কিন্তু তুই আমার মার পেটর বইন। তুই আমার কাছে কিচ্ছু লুকাইস না, হাছা কইরে তো। হেটে এ বেটা মইনুদ্দিন, হারা দিন চুর ডাকাইত লইয়া থাকস রে বাবা। মন মিজাজ ফাটা মিঠা বানাইয়া ঘরো আইয়া হামাস, মন মিজাজ বালা থাকে না। অতা লইয়া আইয়া বউর লগে অতা ভাষায় মাতো নি বেটা, কও চাই। তুমি এখন কমিশনার, জনগণর মানুষ তুমি, তুমার মুখর ভাষা থাকতো মিষ্টি। ইটা যদি মানষে হুনে কিতা কইবো রে বাবা, কও চাই। বাদ দেও, ফালাও, এরাসান দে বেরাসান লইয়া টানাটানি কররায়। এই বেটি, খাইবার কিছু দেও চাই তারে। আব্বা, তাইন সারাদিন বাইরে থাকইন, কত জাতর আচার বিচার করইন, মাথা ঠিক নাই, তান লগে কইন না যেন। আর মাততো না বেটি। সারাদিন চুর ডাকাইত সন্দেহ করতে করতে অখন তুমারে আইয়া সন্দেহ করা আরম্ভ করছে। ঘরর বউ বেটিরে আবার সন্দেহ করইন নি বেটা। আচ্ছা আব্বা, অইছে, অত বেশি মাতিও না। আও, আমরা বাইরে নাস্তা দেই, সারাদিন আইছো। ও যাও, সারাদিন। যাও, যাও। আও, জলদি আও। ভাই, তুমি বও। যাও, যাও, বালা কথা যাও। এমন মিঠা মিঠা মাতে বা বাবা, বুঝছো নি? ও বেটা, হুনো চাই। বাবা যখন সাতটার 12 মেম্বার আছলা নায়, আমার মুখর বুলির কথা এখনো মানষে মাতে। সুন্দর করি মানষর লগে মাততায়, ঘরো মাততায়, তুমি এখন কমিশনার, তুমার মুখর ভাষা হুনলে মানষে কইতো, আহা হা হা হা। এটা আজকে অউ কাম খান করলো কিতা কইছেন? আবার তারে কইয়া গেছি, তুই 4 একর মাল দিস, আর নায় রাস্তা ফাটি দিবো। আমি খালি অউ দোকানো চা খাওয়ার কারণে গেলাম, আইয়া দেখি 7 একর মাল দিয়া হে এই সাইড শেষ করি দিছে। আর মাতি লাভ নাই রে বাবা, ইতা মানুষ বড় বেতমি জানো নি, যত সময় সামনে আসো না, দেখলে কিতা, ও, আমার, আবার ভাঙ্গাইলাম ওখানে, আবার ভাঙ্গাইলাম। ও তো লস অইছে, তারও তো তুমার লস অইছে। ওটা রাখুক, বাড়া হইয়া যাবো, ওটা রাখুক, কথা, কও চাই, ঠান্ডা পানি খাও। বাবা। ও বাবা। বাবা। বাবা, আসেন বাড়ি। ইয়াল্লা ভাবি, ইবায় কিলা গো? কিলা নি? আমি তানরে লইয়া আইছি। ই কিতা কস বেটা বে? তোর চাচি বে। আমি তানরে জুরে ধরিয়া লইয়া আইছি। কটাই মিয়া আমার প্রেমিকা তার ফুড়িরে বিয়া দিছে না। এখন তার বউরে আমি বিয়া দিমু। ইয়াল্লা, ইয়াল্লা, পারে না রে পুত, পারে না, তোর চাচি। ও ভাইসাব, তুমার ফুয়ার মনে হয় মাথা নষ্ট অই গেছে গিয়া। দেখো চাইন কিতা করে। হায় রে গো মাই, তুমার মুখখান তো অফ করো, তুমার মুখখান তো অফ করো। ওবা, বেটিরে যেহেতু ধরিয়া লইয়া আইছি, বেটিরে বিয়া দিতাম করি। এখন এক কাম করো, তুমার গেছে বালা একগু দামান আছে নি বয়সাল, তাহলে কও চাইন আমারে। দূর বেটা, কিগু কইলাম তোর চাচি পারে না, আল্লাহ নারাজ অইযিবা, চাই জিজাত নাম মুখো লইস না রে পুত। ও নাই, ও বাবা, ইতা পারে না রে পুত, আমার জামাই একেবারে কান্দিয়া। ও বেটি, মুখ অফ করো। মুখ অফ করো, তুমার জামাইয়ে কান্দের, তার কষ্ট লাগের অখন। তার বউ যখন আমি ধরিয়া আনিছি, তখন হে বুঝবো, যখন তার কষ্ট লাগবো। যে বউ ছাড়া জামাইর কতটা কষ্ট লাগে, তখন বুঝবো আমি কিলান কষ্টে আছি, তার ফুড়িরে বিয়া লইছি। ওগো বাবা, টাইম দে। ছাড়ি। ওগো বাবা, টাইম দে। ছাড়ি দেও। ইতা করিস না রে পুত, পারে না, আল্লাহ নারাজ অইযিবা, দয়ার আল্লাহ নারাজ অইযিবা, তোর উপরে ইতা কি জাত পাগলামি শুরু করছস তুই? জানে অলান কইরা রে, কিতা যে করতাম, বাবা। তুমি দামান দেখিয়া আইতায় নায়? ও পুত, ও পুত, চোখ লাল করিস না, চোখ লাল করিস না, তুই বাবা, মাথা মাথা ধরি তার লাগি আমি অখন দামান কই থাকি পাইতাম রে বাবা, পুত, কোথায়? তাও তো ঠিক কথা কইছো। বেটি আরমান তো দামান মিলানির দরকার, হুম? বাবা, মাইজি তো নাই। মাইজি তো মরি গেছে। এক কাম করো, ও বেটিরে তুমার লগে বিয়া দিলাই। দূর বেটা, সরগু, ইতা কি জাত মাত মাতরে বে? আর কুনু কথা না, যেখান কইছি অখান, তুমি নশা সাজবায়, বেটিরে কইনা সাজাইমু, সাজাইয়া কাজি আনমু বেটিরে এবং তুমারে বিয়া দিমু আমি। বাবু, তোর মাথা ঠিক আছে নি? তোর চাচি আমার ভাবি বে, ইতা ও চাচি অইবা আমার মা অখন। ইয়াল্লা। আর কুনু মাত না। ও বাবা। দুসরা কালাম না কইছি নু, মাফি কালাম, দুসরা কালাম না। বাবা রে, ও পুত, তুমার চাচারে নু আমি আবো ছাড়ছি না, তো তুমি কিলান বিয়া দিবায়? ও বাবা, ইতা পারে না, মাইনষে তুমারে বাদ কইবা রে পুত, চাচিরে তুমি ছাড়িয়া দিলাও। মাফি কালাম রে গো চাচিজি, মাফি কালাম, দুসরা কুনু মাত না, বুঝছো নি? তুমিতাইন অখন বুড়ারে আর বুড়িরে দিয়া আমি দেখো কিতা করি। আর তুমাতানর কটাই বুড়ারে দেখো লিয়ে আড়ার বাইচ্চারে আমি কিতা কররাম। এ মনাই, মাথা ঠান্ডা করিলা, নানি যেমনে মারমু লাঠি দি বাড়ি। এরে গো ভাবি, উবা, আমি বোতল থইয়া আই, নানি তুমারে নিয়া আমি আগুয়াই যাই। বাবা, জাগাত খাড়াও। ও দেখরাইন, আগা কিলান শুকাইয়ার আছে। ই লাঠিয়ে কত জনর বর দেখবো হিসাব ছাড়া। পয়লা কিতা তুমাতানর 10 জনর বর দেখিলতো না লাঠি। ইয়া আল্লাহ, ও আল্লাহ, আমি কুন বিপদে পড়লাম? ও ভাবি, অখন কিতা করতায়? অখন কিতা করতায়? তুমি কও চাইন, আমার তো মাথায় কাম করে না, না মাইর খাইতায়। আমি জানি না ভাইসাব, আপনারা যেটা মনো করইন ওটা করউক্কা। হ্যাঁ, অত বেটি সুন্দর একটা মাত মাতিছে। বেটিয়ে কইছে, আমরার যেটা বালা মনো অয় ওটা করতাম। ঠিক আছে, আর কুনু মাত না। বাবায় তোরে নানি বালা জাগা দেখিয়া, উন্নত জাগা দেখিয়া তোরে বিয়া করিয়া দিমু, সুন্দর ফুরি আইনা দিমু রে বাবু, ইতা পাগলামি করিস না বাবা, বাবা তোরে আঞ্জা করি ধরলাম রে বাবু, বাবু রে বা, মানষে হুনো, আমি তো আর লাউটা ফুয়া না যে অউ এক ফুরির মুখা চাইলাম, অউ এক ফুরির মুখা চাইলাম। আমার তো মনে একটা, আমার মনর যে কুপকুপি পাখি আছে, প্রেমর যে পিঞ্জরা পাখি আছে, ই পিঞ্জরা পাখি তো দিলাইছি কটাইর ফুরি সীমারে। তাইলে অখন আমার পিঞ্জরা পাখি তাইরে দিলাইছি। অখন তাই ছাড়া আমি লিয়াড়ার বাইচ্চা, অখন আমি তাই ছাড়া আর কুনুগুরেও চউখে দেখি না। আর দুনিয়ার একবারে যদি ঐশ্বরিয়া নাই কেউ যদি আনিয়া দিলাও, তারপরেও তুই আমার বালা লাগে না, আমার সীমা চাই, বুঝছো? ইয়া মালিক, ও ভাবি, কিতা করা যায়? ও ফুত, তুমি আমারে ই শাস্তিটা কেনে দিরায়? আমারও তো খেয়াল আছলো আমার ফুরিরে তুমার কাছে বিয়া দিতাম, তুমারে আমার যে পছন্দ, তুমি আমার দামান অইতায়। এখন আমার দুষ কিতা রে বাবা, তুমি আমারে আনি ই শাস্তি এখান কেনে দিরায়? কিতা গো, কটাই মিয়ার বউ, কিতা মাতরায়? তুমার অউ জবানে দেখি দুই কথা কইলে, অউ একটু আগে উঠিয়া কইলা, তুমার তো যেখান বালা মনো ধরে অখান করো। আর অখন আরোকটা মাতরায়, নানি? ইতা লাম্বা মাত না। বাবা, তুমি রেডি অও। বাবু, আসকন উসকন লাগবো নি? দূর হ মিয়া, বেটা কিতা মাতো? আসকন লাগতো? তুমি কিতা বিয়া পয়লা করায়নি? তুমি অখন বুড়া কি বয়সো, লাভ পাইছো এক চান্স। ফুয়া যেহেতু বিয়া দি দিরাম, কুনু আসকন না। মাইজির যে বিয়ার এখান কাপড় আছে নানি, অখানতা বেটিরে ফিন্দাই দিবায়। ফিন্দানির পরে তুমারে অউ পাঞ্জাবি যাইবো, অউ পাঞ্জাবি যাইবো, আর আমি কাজী সাবরে লইয়া আইরাম। এরপরে বিয়া অইবো, এর বাদে দেখবায় তো কটাই মিয়ার দৌড় কুন জাগাত থাকি কুন জাগাত যায়। আমি খালি বইয়া বইয়া দেখমু আর নাচ মারমু, বুঝছো? ইয়াল্লা, আমার ফুয়া পুরা পাগল অই গেছে। তো কুনু সাউন্ড না। না রে, বুঝ- দামান্দে মাতইন না, শরম। বেবাট কুবাই কুন। বাবু, ধরো, ও বোতল, ও বোতল। কেনে? বাবা তো রাজি, ভাবিও রাজি, নানি লাঠি বাবা টাইলু। ও গুলাম, এই গুলাম, মোর ফুয়া যেমনে মারমু নানি বাড়ি নানি গুলাম বাচ্চা, কিতা মাতরে তুই? ভাবি, ভাই, আও তাই না মারো। এরে, এরে বাবা, এরে। গরমা, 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 গরমা। ওর কি বলাই? ও বেটি, সীমা ঘরো নি গো? ও সীমা। দেখো চাই, কুনুগু ঘরো নাই না। ও সীমা, সীমা। আব্বা, হঠাৎ করি? হঠাৎ করি আইছি গো মাই, আমার ডাকাতি অই গেছে, বুঝছো নি? আমার ডাকাতি অই গেছে। দুনিয়াটা ধ্বংসর পথে গেছে গি, বিয়াই সাবে কিতা কিতা নিছে, তুই যদি শুরুবেলা। দূর হ, নৌকা। আমার বউ নিছে গি। ইয়াল্লা, আব্বা, ইতা কিতা মাতইন? আম্মারে নিছে গি? আব্বা, তুমার মাথা ঠিক আছে নি? কিতা মাতো? আচ্ছা, অইছে রে গো, তুমিও তো মাতিও না। তালই সাব, কিতা অইছে? আর কইও না গো মাই, মনাইয়ে ইয়া নাইনি, আমারে আর আমার ফুয়ারে মারিয়া ধরিয়া তুমার মামারে লইয়া গেছে গি, বেজার অইলায় নি। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। সমাজটা আরো নষ্ট অই গেছে বিয়াই সাব। জোয়ান ফুয়াইন বুড়া বেটিন্তর লাগি পাগল অই গেছইন। শেষ, সমাজটা একবারে বেবিচারে ভরি গেছে বিয়াই সাব। দূর বাবা, না রে বা বিয়াই, ইতা কুন্তা নায়, বেজার অইলায় নি। ইস আব্বা, আপনে দেখি রাগ তুলাইলিবা অখন। ঘটনা কিতা অইছে খুলিয়া কইতা না নি? বাবা রে, মনাইয়ে আমার বউরে হাইজেক করছে, তাইরে নিয়া বুলে আরো জাগাত বিয়া দিতো, অতা একটা কথা অইলো নি? ও হুনো চাই এবলা, আরো জনর বউ, তুই না বিয়া দিতে বা, শুনা কেনে কও চাই না, কিয়ামত আছে আর কিচ্ছু নাই, কিয়ামত আলাম। আব্বা, মুখখানতা বন্ধ করো। আমি চিন্তা কররাম মনাইয়ে ই কাম কেনে করতো, নিশ্চয় এর পিছনে কুনু কারণ আছে আব্বা। বিয়াই সাব, আপনার জানা আছে নি কুনু কারণ উরন? কিতা লাগি একটা ধরি আপনার বউ নিয়া বিয়া দিলা? কারণ আছে রে পুত, কারণ আছে। সব দোষ আমার, বেজার অইলায় নি? তালই সাব, অত অধৈর্য অইবা না, সব ঠিক অই যিবো আশা কররাম। ওই আব্বা, লাগলে আব্বাও যাইবানে, তাইনও যাইবানে তুমার লগে, তুমি ডরাইও না। দূর হ বেটি, আমারে ইতা সান্ত্বনা দিস না, পারলে আমার বউ কাটিয়া দে গো মাই। আব্বা, আমারে অখানতা কউক্কা চাই, মনাইর লগে আপনার অত লাগ কিতা? কিতা সমস্যাটা কিতা আমারে খুলিয়া কউক্কা চাই। ও তো রে বাবা, তুমি আর সীমা নাই নি? আব্বা, তাইন আর আমি নায় খালি, আব্বাও যাইবানে লগে। ইখান কইতাম আছলাম না, বেজার অইলায় নি? আহা, আব্বা, না গেলে তো কিচ্ছু বুঝলাম না, আক্কা, আগে আমার লগে আক্কা। ওই, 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 বেজার অইলায় নি? আইলা রে নয়া দামান আসমানেরই তেরা, বিছানা বিছাইয়া দেও তাইন সাইলের নেরা, দামান বউ, দামান বউ, দামান বউ, দামান বউ। বাবা, কিতা রে, হ্যাঁ? ও বিয়াই সাব, আচ্ছা, আচ্ছা, যাও, আপনার লগে লই যাও। ওই, ওই, লগে লই যাও। আচ্ছা, আচ্ছা। এরে আমার বাচ্চা লাগি তো আমার জান যার। হারৌকা, হারৌকা, লগে নেউকা, হেরান অইছে, যাও। আইলা রে নয়া দামান আসমানেরই তেরা, বিছানা বিছাইয়া দেও তাইন। ও বাচ্চা সাব, বাচ্চা সাব, ও বাচ্চা সাব, হ্যাঁ? বাচ্চা সাব। আপনারা এখানে কিতা? কিতা বা কমিশনার, কিতা বিষয়? এ মনাই, ইতা কিতা লাগাইছত রে? কমিশনার, হুনো, খানোখা লাম্বা মাত মাতিও না। আমারে না জিগাইয়া তুমার বউরে আর তুমার হউররে জিগাও কিতা বিষয়। তাইন তাইন কইবা। ও বাচ্চা সাব, নাজায়েজ কাম করিলছস নি? বিয়া অইছে, কিন্তু বাসর অইছে না। বেজার অইলায় নি? যা, শান্তি পাইলাম, শান্তি পাইলাম গো দোষ। ইতা দেখিস না। ও দামান বেটা, এক কাম করো, থানাত ফোন দেও। এখনো আমার বাচ্চা সাব না বলতাছে। কিলান বা কটাইচ্ছা, তিন কবুলে বিয়া অইছে, বুঝছো নি? অউ মাত্র কাজী সাব গেছইন বারইয়া, বুঝছো নি বাবা? মাইজিরে লইয়া ঘরো যাও, বুঝছো নি? নয়া কইনা বেটি লইয়া বারে বইন না, যাও, যাও। আচ্ছা রে, হুন, আও গো বাচ্চা সাব। দাঁড়াও, এক পাও আগ বাড়বায় না, নাইলে বড় অসুবিধা অইবো কইলাম। কমিশনার, লাম্বা লাম্বা মাত মাতিও না, আওয়াজ দিবায় না, নাইলে কেউ ইখান থাকি জান লইয়া বাড়ি যাইতে পারতায় না। বাবা নাই, চাচারে মাফ করি দিলা রে বা, আমার বাতিজারে ফিরাইয়া দিলা রে বাবা। কেনে বা কটাই চাচা, এখন কষ্ট লাগের নি? তাইলে দিলাও আমার সীমারে ফিরাইয়া। এ, ইতা কিতা কস বেটা মনাই? আমার বউগুরে তুই নিতে কি? আর কয়টা ঘরর বউ তুই নিতে কিতা কস বেটা? মইনুদ্দিন ভাই, হুনো, তুমার বউ সীমারে আমি পাগলর এখান বালা পাইতাম, তাইও আমারে বালা পাইতো। কিতা কও সীমা? ইতা হাছা নি? আমার কুনু দোষ নাই, আমার মনাইর লগে এঙ্গেজমেন্ট অইগেছলো, কিন্তু আব্বায় জোর করিয়া আপনার লগে আমারে বিয়া দিলাইছইন। আচ্ছা, আচ্ছা, এর লাগি তো কই, একবার দেখি তেতই গাছর বুতে ধরে, আর একবার দেখি সুলতা গাছর বুতে ধরে তোর মাঝে। সমস্যা তো অউ জাগাত, না নি? কটাই ভাই, অউ কিতা করলা আপনে, কউক্কা চাই? আপনে একজন দুইজন নি, তিন তিনটা মানষর জীবন যে আপনে নষ্ট করি ফালাই দিলা, ই কামটা না করলেও তো পারতা। আব্বা, আপনে ই কামটা কেনে করলা? কিতা এমন পাইলা আমার মাঝে, কউক্কা চাই, যে তার লগে ই ধরনর কামটা করলা? বাবা রে, তুমার সয় সম্পদ আর ক্ষমতা দেখিয়া মনো করছি আমার ফুড়িগু শান্তিতে থাকবো। এটা বুঝলেন? অয়, অয়, থাকে না তাই আরামে। কটাই চাচা, সীমারে আরাইয়া যেলান আমি আরামে শান্তিতে আছি, তুমিও অলান তুমার বউরে আরাইয়া শান্তিতে আছো। মনাই, অনেক অইছে, আর না। যাও গো ভাবি, কটাই ভাইর গেছে যাও। ও, ভাবি। মন্তাজ ভাই আমারে বিয়া করছইন না, মনাইয়ে অনুরোধ করছে আমার ই নাটকটা করার লাগি। কটাই ভাই, আমরা অমানুষ নায়, আপনজন হারাইলে কিলা লাগে, অখানতা বুঝাইবার লাগি আমার ফুয়ায় ই নাটকটা করছে। ও মনাই, আমি ভুল করিলাইছি রে বাপুত, আমারে তুই মাফ করি দিলা। অনেক বালা পাইছলাম বা কটাই চাচা তাইরে। তুমি কও রে বা চাচা, আমি কিলান ই দুখখানতা ভুলতাম? মনাই, তুই যুদি এখনো সীমারে চাস, আমি কথা দিলাম, আমি জাগাত উবাইয়া তোর আর সীমার বিয়া দিমু। না মইনুদ্দিন ভাই, আমার জীবন যেহেতু নষ্ট অইগেছে, আমি চাই না তুমার জীবনটা নষ্ট অইতো। তুমরা সুখে থাকো, ভালা থাকো। কটাই চাচা, আমারে তুমরা সবে আল্লার ওয়াস্তে মাফ করি দেও, আল্লার ওয়াস্তে মাফ করি দেও। ও বেটা মনাই, জীবন যুদ্ধে হারি গেছি রে পুত, ই কথা ঠিক ঠিক নায়। জীবনটা নতুন করি সাজানির নামই অইলো গিয়া বেটা জীবন। হ্যাঁ? কিতা কইতা চাইরা ভাই? বুঝলাম না। মনাইরে অবশ্যই আমার বালা লাগছে। যুদি মন্তাজ ভাইর মত থাকে, তে মনাইর লগে আমার ফুড়ি সুমির বিয়া দিলাইতাম চাইরাম। ও বেটি মাই, মনাই ফুয়াগু খুব বালা, বুঝছো নি? যে ভুল আমি করছি রে মাই, ই ভুলটা তুমি করিও না। তুমার যুদি অইন্য কুনুবায় এঙ্গেজ না থাকে, তে রাজি অইযাও। হুন সুমি, বিয়া শাদি গো বইন সব আল্লার আতো। তুই রাজি অইযা, আর আমরা সবে মিলিয়া মনাইরে আপন করি লইলে। ভাইসাব, তুমরার মতও আমার মত। আমার মত নাই, কিন্তু একটা শর্তে আমি রাজি আছি। শর্ত? কিতা শর্ত রে পুত? কটাই চাচা, তুমি যুদি তুমার ফুড়ি বানাইয়া সুমিরে আমার গেছে বিয়া দেও, তাইলে আমি বিয়া করতাম পারমু বা। আমি রাজি আছি, আলহামদুলিল্লাহ। ইতা কিতা কও রে পুত? ফুড়ি তো আমার নায়। ও বিয়াই। আল্লাহ, কুনু অসুবিধা নাই, নেউক্কা, নেউক্কা। আপনার এক ফুড়ি তো আমি আনছি, আমার এক ফুড়ি আপনে নিবা, বেশি কুনটা নিবা দিদি? তে তো ঠিক আছে, নায় নি? এরে, ই ফুড়ির বিয়া আমার বাড়িত থাকি অইবো, আপনারার দাওয়াত, বেজার অইলা নি?